हरिः ओम् श्री गुरुभ्यो नमः. These slokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Shloka 4. The melodious notes of the flute set the tune, filling the air with sweet music and flowing rhythms of ragas. The gentle steps of the dancers matched perfectly with the delightful beats of the music. The clapping hands blended with the soft jingling of bangles. Again and again, you placed your lotus-like hands on the shoulders of the gopikas as they danced gracefully. Their waistcloths fluttered as they moved. Let us meditate on the enchanting splendor of this divine rasa dance. ஸ்லோகம் 4. புல்லாங்குழலின் இனிய ஸ்வரங்கள் இனிமையான ஒலி எழுப்பி மயக்கும் இசை மற்றும் ராகங்களுடன் இனிய தாளங்களையும் ஏற்படுத்தின. நடனமாடியவர்கள் தங்களது மெல்லிய கால்களை எடுத்து வைத்து ஆடும்போது அது இனிமையான இசையின் தாளத்துடன் முழுமையாக பொருந்தியது. கைகளை தட்டும் ஒலி வளையல்களின் ஒன்றோடொன்று மோதும் மென்மையான ஒலியுடன் கலந்தது. மீண்டும் மீண்டும் நீ உன் தாமரை கரங்களை கோபிகைகளின் தோள்களில் வைத்தாய். அவர்கள் நேர்த்தியாக நடனமாடினார்கள். அவர்கள் நகரும்போது இடுப்பில் அணிந்த துணிகள் சிலிர்த்து காற்றில் படபடத்தன. இந்த தெய்வீகமான ராசலீலையின் மெய் மறக்கும் மகிமையை நாம் நம் மனதில் தியானிப்போம். നിന്റെ വേണുഗാനത്തിൽ വായുവിൽ മനോഹരമായ സംഗീതത്തിൻ്റെ സ്വരങ്ങളും രാഗങ്ങളുടെ മധുരമായ താളലയങ്ങളും സൃഷ്ടിച്ചു. നൃത്തം ചെയ്യുന്നവരുടെ മൃദുവായ കാൽച്ചുവടുകൾ ഈ മനോഹരമായ സംഗീത താളത്തിനനുസരിച്ച് പൂർണ്ണമായും പൊരുത്തപ്പെട്ടു. കൈകൾ തട്ടുന്ന ശബ്ദം വളകളുടെ മൃദുവായ കിലുക്കത്തോടൊപ്പം ലയിച്ചു. നീ നിന്റെ താമര കരങ്ങൾ വെച്ച് ഗോപികമാരുടെ തോളികളിൽ വീണ്ടും വീണ്ടും മൃദുവായി തഴുകി. അവർ നൃത്തം ചെയ്യുമ്പോൾ അവരുടെ വസ്ത്രങ്ങൾ കാറ്റിൽ പാറിക്കളിച്ചു. ഈ ദിവ്യമായ രാസലീലയുടെ അതിമനോഹരമായ മഹത്വത്തെ നമുക്ക് ഭാവന ചെയ്യാം. ശ്രീമൻ നാരായണീയം ദശകം 69 ശ്ലോക 4. വേണുനാദ കൃതതാനദാന കലഗാനരാഗ ഗതിയോജന. വേണുനാദകൃതതാനദാന കലഗാനരാഗ ഗതിയോജന. വേണുനാദകൃതതാനദാന കലഗാനരാജഗതിയോജന. ലോഭനീയ മൃദുപാദപാത കൃതതാളമേളന മനോഹരം. ലോഭനീയ മൃദുപാദപാത കൃതതാളമേളന മനോഹരം. ലോഭനീയ മൃദുപാദപാത കൃതതാളമേളന മനോഹരം. വേണുനാദകൃതതാനദാനകലഗാനരാഗഗതിയോജന. ലോഭനീയ മൃദുപാദപാത കൃതതാളമേളന മനോഹരം. വേണുനാദകൃതതാനദാനകലഗാനരാഗഗതിയോജന. ലോഭനീയ മൃദുപാദപാത കൃതതാളമേളന മനോഹരം. പാണി സംക്വണിത കങ്കണം ച മുഹുഹു അംസ ലംബിത കര അംബുജം. പാണി സംകണിത കങ്കണം ച മുഹുരംസ ലംബിത കരാംബുജം. പാണി സംകണിത കങ്കണം ച മുഹുരംസ ലംബിത കരാംബുജം.
पाणि संकणित कंकणं च मुहुरंस लंबित कराम्बुजम् श्रोणिबिम्ब चलत् अम्बरं भजत रासकेलि रसडम्बरम् श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसडम्बरम् श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसडम्बरम् श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसडम्बरम् वेणुनादकृततानदानकलगानरागगतियोजना लोभनीय मृदुपादपातकृत तालमेलनमनोहरम् पाणिसङ्कणित कङ्कणं च मुहुरंसलम्बितकराम्बुजम् श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसडम्बरम् वेणुनादकृततानदानकलगानरागगतियोजना लोभनीय मृदुपादपातकृत तालमेलनमनोहरम् पाणिसङ्कणित कङ्कणं च मुहुरंसलम्बितकराम्बुजम् श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसडम्बरम् वेणुनादकृततानदानकलगानरागगतियोजना लोभनीय मृदुपादपातकृत तालमेलनमनोहरम् पाणिसङ्कणित कङ्कणं च मुहुरंसलम्बितकराम्बुजम् श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसडम्बरम् वेणुनादकृततानदानकलगानरागगतियोजना लोभनीय मृदुपादपातकृत तालमेलनमनोहरम् पाणिसङ्कणित कङ्कणं च मुहुरंसलम्बितकराम्बुजम् श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसडम्बरम्